ও মাইজি। ও বাবা। কিতা অইছে বেটা? ও বেটা, খালি হি হি করিস না, কত দে, তুই না কইলে বুঝতাম কিলা, ফিলিংসটা কি? ফিটিং টু বলে, তাই গোয়িং তাইর বাপর ঘরে। ও মাই গড, তুই দেখরায় নি সেলিনা বানু বৌমায় কিতা করলো? বৌমায় আবার কিতা করলা? ও নু কইলাম গো। এ ওই, তুমি তো আবার ইংলিশ বুঝো না, বুঝছো নি? তোমার বৌমায় না নেওয়ারে মারিয়া গেছে কি রকম আইছি? আমি ইংলিশ না বুঝলে কিতা অইছে বেটা? ইখান আমি আগেও বুঝছি। বন কর, আর জুরা দিস না। ইংলিশর বিচি কুনটা আর গুটা কুনটা ইতা কইতে পারবে নি তুই? হায় রে হায়, বাবাও দেখি আর ফতুয়া ইডিয়ট, বুঝছো নি রে? তোমার ব্রেইনলেস রে বা। কেনে, কেনে? আমি ফতুয়া ইডিয়ট অইতাম কেনে? এই, কোন লজিকে তুই আমারে ফতুয়া ইডিয়ট কইলে? তে আর কিতা কইতাম? আমার বউ গেছে গি আমারে মারিয়া, বুঝছো নি? আর তুমি মাইজির লগে লাগাইছো বেজাল ফটো। ও, ওটা নি, কথা খান একবারে রাইট কইছো। তখন কতর ব্যাপারে আমি কিতা করতাম পারি? কিতা করতা রে বাবা? তুমি কুত্তা লাগাল একটা দৌড় দিয়া গিয়া রে বাবা, আমার বউ কুত্তা রেল দিয়া দাও। আমি তোমারে আদেশ করলাম। দূর, দূর, তোর বউ তুই আনগি যা গেলাম। তুমি একজন বেটা মানুষ অইয়া বউ কিলা যায়গি ফালাইয়া তোমারে? এরে বাবা, আইজ আমার বিপদ দেখিয়া নানি বড় মাত মাতছো না। আজকে আমার বউ গেছে আমারে ফালাইয়া, কাইল তোমার বউ যাইতো গি পারে রে বাবা। আমার বউ ইলা গেলে লাত মারিয়া তার চৌদ্দ গুষ্টি উদ্ধার করমু আমি মন্তাজ আলী। হাসানি, তো গেলাম বাপর বাড়ি, দেখমু না কিলা। আচ্ছা, কিতার লাগি বেটা? ও সেলিনা। গেছে গি রে বাবা, তোমার বউ? গেছে গি, তোমার কথা মানছে না, আর দিলে তো বেটা আমার সংসারো অখন আগুন লাগাইয়া। বালা করছি। আমার সংসারো নাই, তোমার সংসারো নাই, শুনো, দুর্বা। আমার লগে তাল মিলাইও না, আমি কিতা বুঝলাই আমারে? আমি একটানে যাইমু হউর বাড়ি গিয়াউ আমার বউ লইয়া আইমু। আমিও রে বাবা, আমার হউর বাড়ি থাকি না, একটানে আমার বউ আর তারু। তুক দিলাম, তোর লগে চ্যালেঞ্জ করলাম, দেখি আমারে ছাড়া তোর বউ কিলা আনত। চ্যালেঞ্জ দি? তে আমি আগেউ গেলাম না রে আমার হউর বাড়ি, দেখবা না নি, কার আগে কেউ বউ আনতে পারে। ও, আমি আমার হউর বাড়ি গেলাম। আমার লগে প্রতিযোগিতা করে না নি, যা, যা, আমার বউরে 1 সেকেন্ড যাইতো না, লইয়া আইমু আমার ফালা বউ। ও সেলিনা! মায়ের মতন আপন কেহ নাই রে, মায়ের মতন আপন কেহ নাই, মা জননী নাই রে যাহার, ত্রিভুবনে তাহার কেহ নাই রে, মায়ের মতন আপন কেহ নাই। বুঝছস নি? বুঝলাম তো বলদ কুনানর, মার মতো আপন কেউ নাই ত্রিভুবনো। হয়। অখন কিতার লাগি বারইছে, মারে যে তুকানি দিও ভাই বারইছে, ইখান মাথাত আছে নি? ও, মাথাত আছে, এর লাগি তো গান গাইরাম, দুঃখের গান। তোর ওগুলো, অখন মারে তুকানিত বারইয়া। আটো, আটো। ও মাইজি। হ্যাঁ। গান বলতে কোনটাও অইছে না। না, নাই। গেলাম মাইজি। তুমি কই গেছলায়? আম্মা, মতিন বেটার বাড়ি এক দরকারে গেছলাম রে পুত। মতিন বেটার বাড়ি? আরে তোমারে না একলা দিন কইছি, বাড়ি থাকি বারইয়া যাইতায় না। কেনে বেটা, কুনু দরকার নি? দরকার থাকউক আর না থাকউক, তুমি অইলায় যে মা জাতি, তোমারে একলা দিন কইছি তুমি বাড়িত থাকতায়, তোমারে বাড়িত বানায়। মতিন বেটার বাড়িত গেলে আমরা দুইও বলদ গেলাম অনে। তোমরারে পাইতাম কই রে পুত আমি? তোমরা দুইও ভাই তো খালি চক্করো থাকো। মার কুনু দরকারে তোমরারে মিলে নি তুকাইয়া? পাইতা না কেনে রে গো মাই, হ্যাঁ? আমরা দুইও ফুয়া তো তোমার সাব্যস্তর ফুয়া, হ্যাঁ? ডাকলেই পাইলা নে রে গো মাই। কত বড় বড় দুইটা পুত আমার, তোমরা যদি সাব্যস্ত অইতায়, তে মারও তো দুর্গতি থাকে নি। ইয়াল্লা গো মাই, তুমি ও কথা কইলায় কিলা কও চাইন? তোমারে খাইতে কম খাওয়াইছি নি, পিন্দাইতে কম পিন্দাইছি নি? ওই দিন চুরিটা ওই দিন কুমুল্লার তো ওয়াজো গেছলাম, তোমারে আইনা দিছি। ওই যে কাপড় পিনছো, টাউনো থাকি বতাই ভাই আইনা দিছে, মনো নাই নি তোমার? ওই সবটা কইলে আমি আর কওয়া লাগে নি, কইতাম আর কি। মাতলেও কইবা খালি কুটাই দিলাইছি। অইছে রে পুত অকল, আর অত মাত না, দুইও ভাইয়ে ভাত উত খাইয়া আইছো নি বেটা? ওগো, কাউয়ারে দিছি এক কামড়, চিলরে দিছি এক কামড়, বুঝছো না নি? চিলে আর কাউয়া মিলামিশা তারা খাইলিছে। ও, আর আমরা খাইতাম কইতে গিয়া রইছে নি? চিলে কাউয়ারে দিও তো সব শেষ। আর আমরা তো না খাইতাম, তুমি না লইয়া দিলে আমরা কুনুদিন খাইছি নি, কও চাইন। অত কষ্ট করি মায়ে রাইন্দা থইয়া আইলাম, দুই ভাইয়ে ভাত খাইতায়, আর তোমরা বুঝি চিল কাউয়ারে বাইট্টা খাওয়াইয়া আইছো। তোমরা মানুষ অইতায় কুনদিন বে? ঈদ পরে গো। না রে, না, আমার অইতো না। ও মাইজি, আমার আরো তোরা লেট অইবো। ইতা যেতা শুরু করছো দুইও ভাইয়ে, আবার আমার গিয়া রাইন্দা খাবানি লাগবো। আটো। তোমার খাওয়াই দেও, ফুলকে তোমার মাথা দিলাই। মা। তোমার মাথা দিলাই। ইতা কিতা দুইও ভাইয়ে শুরু করছো তোমরা? লাগে। আরে দেখো, বড় লোকের মাইজি লো, লম্বা লম্বা চুল, এমন মাথায় বেঁধে দেব ইমল গাছের ফুল। হায় আল্লাহ। বড় লোকের মাইজি গো, লম্বা লম্বা চুল, এমন মাথায় বাঁধিয়া দিব।